สวัสดีจ้า สบายดียามเช้าพี่น้อง วันนี้ตื่นมาทำสวนแต่เช้าเลย บ่ได้วิ่งออกกำลังกาย สวัสดีเด้อทุกคนจ้า สวัสดีทุกคนที่ยังเข้ามาชมพัดลานะจ้า เกือบกอกแกกๆ ก็ดีแล้วพี่น้อง หดต้นไม้ แล้วก็ถางหญ้า ใกล้จะเสร็จหมดสวนแล้ว ถางมันจะ ต้นไม้นะกำลังงามเด้ เบิ่งเนี่ยก็เบิ่งไอ้พวกต้นไทรเกาหลี พวกอย่างนี้กำลังเขียวงามคักอีหลี มันกำลังขึ้น มันกำลังสัดนั่นนะ เดี๋ยวถางหญ้าสิถ่ายให้เบิ่งเด้อ แต่ว่ามันได้แดดแล้วมันสัดไวแม่พี่น้อง ต้นไม้เนาะ มันแบบอีกอย่างเขาก็หดน้ำเช้าแลง เช้าแลง เพราะช่วงนี้อยากเร่งต้นไม้มันใหญ่ พวกต้นมะพร้าวกำลังเริ่มแบบ ว่าเขาถางหญ้าออก เขาก็ใส่ฝุ่น ก็เริ่มแบบว่า สัด มีเวียกทุกชั่วโมง ชั่วโมง สุดแต่ก็ยังบ่แล้ว นี่แหละเนาะ บ้านสวน อยากได้บ้านสวนสมบูรณ์แบบก็ต้องขยันจ้ะ เฮ็ดซุมื้อ สุดแต่ยังเฮ็ดบ่ทันเด้นี่ เวียกก็บ่อึด มีแต่เวียก แต่งบ้านสวนจ้า ต้นนี้ก็กำลังเขียวงาม เราสิตัดกิ่งอันนี้ออก ถางหญ้าแล้วก็ตัดกิ่งส่วนเกินมันออกนะ ใส่ฝุ่นใส่ปุ๋ยกับต้นไม้ก็เริ่ม เขาใส่ฝุ่นแล้วต้นไม้ก็กำลังเริ่มงามนะพี่น้อง ว่างามแล้ว ตื่นเช้ามาก็ทำงานบ้าน ต้องบ่ให้มีหญ้า จั่งใหญ่ไวต้นไม้นะ คันบ่มีหญ้านะ คันมันมีหญ้าแล้วมันใหญ่ช้า การให้มันโตเร็วๆ อยากให้ฝนตกเด้เนาะ ต้นไม้คือสิสดชื่นเนาะ ฝนบ่ตกจักเทื่อ ฝนน่ะโพดทิ้งช่วงตั้งแต่เกี่ยวข้าวแล้วยังบ่เห็นฝนตก ปกติหน้าแล้งก็มันสิมีฝนตกแหน่จักเทื่ออยู่ อันนี้บ่ตกเลยแบบ ป๊า คันมันมานี่แต่สิมาแบบมากับลม มากับแบบพายุฤดูร้อน ฝนทิ้งช่วงในนี้นะ ฝนทิ้งช่วงคักเลยพี่น้อง แบบว่า จะทำไปทีละนิด อีกประมาณปีหรือ 2 ปีนะพี่น้อง เฮาก็จะได้บ้านสวนสมบูรณ์แบบ คือสิมีผลไม้เต็มสวน ต้นไม้ก็สิใหญ่ขึ้น ก็สิเป็นฮ่ม เป็นแบบว่า เป็นตาอยู่หั้นนะ ช่วงนี้ก็เฮ็ดไปเรื่อยๆ เพราะว่าเฮามักบ้านสวนเด้ เฮามักบ้านสวน เฮาก็ต้องทำไปเรื่อยๆ จ้ะ แต่งสวน ตกแต่งให้มันงาม ไม่สวยก็เอาออกจ้า สิได้ความงามส่ำนี้ก็เมื่อยหลายเติบอยู่เด้พี่น้องเอ้ย บ่แม่นง่าย เมื่อยหลายเติบอยู่เด้ บ่แม่นง่ายจ้า นี่จ้า ตบแต่งกิ่ง ถอนหญ้า ถอนโคลนนะคะ แต่ว่าต้นไม้นางน่ะ มันก็เริ่มโตแล้ว เอาใส่ฝุ่นใส่ฝุ่ยไปแล้ว ก็เริ่มโตเริ่มงามแล้ว นี่ นี่จ้ะ พี่น้องจ๋า มาดูความสวยงาม นี่ รดน้ำทุกวันสวยมาก แต่มันเขียวคักอีหลี เป็นไหม มันออกยอดหน่อยๆ สิไหม งามๆ ไหม นี่จ้ะ ออกยอดจังสิ เออ คัก เป็นสั้นงามนี่นะ ต้นไทรเกาหลีเนาะ มันสิเป็นสั้นเป็นแผ่นเนาะ เออ เป็นสั้น เป็นสั้นนี่นะ โอ้ งาม ไทรเกาหลีตัวนี้ก็งามนี่ กำลังเริ่มแตก กำลังเริ่มใหญ่จ้า อันนี้ ลำซำ นี่กำลังเริ่มใหญ่นะพี่น้อง เริ่มใหญ่เลยเด้ โอ้ เขียวงาม โอ้ เบิ่ง เขียวงามบ่จ้า ธรรมชาติบ้านข่อย ตื่นมาก็เขียวงามแล้วจ้า นี่ค่ะ โอ้ ความเขียวงาม เดี๋ยวสิตัดกิ่งเหลืองตัวนี้ออกอีก แต่งทีละหน่อย กิ่งเหลืองใหญ่แต่ก็ไม่ได้แต่ง ที่เหลือแต่งหมดแล้ว นี่เขียวๆ แม่ ต้นลำซำนะ เป็นสั้นงามเลยเด้อพี่น้อง ป้า แสดงเป็นสั้นค่ะ ไทรเกาหลีนี่ก็เริ่มใหญ่เลย หญ้าก็เริ่มติดแล้วจ้า แต่สับปุ๋ยเมื่อวานนี่มันออกนะ พุ่มคักอีหลี แต่ว่าตัวกินตัวเก่าตาย ตัวใหม่ก็แตกออก นี่ เขียวงาม ต้นมะพร้าวก็เริ่มใหญ่แล้วนะ เอาถางหญ้าให้มันเบิดนะ สีเขียวๆ จ้า ต่อไปมองไปทางใดก็มีแต่สีเขียว กำแพงต้นไม้ ผู้งามขนาดนี้ ไปเบิ่งแหน่ เบิ่งแหน่ กำแพงต้นไม้หั่นนะ แนมไปนะ งามๆ มันสิซ้ำตัวนี้เลยเด้นี่ แห่งคันซ้ำตัวนี้แห่งสิงาม นี่ เขียวงาม อันนี้เดี๋ยวหญ้าเขียวขึ้นนี่ก็แห่งก็สิมีมิติเด้นี่ ปลูกหญ้า ติ นี่เป็นขี้ดินทรายติดง่าย ข้างล่างขี้ดินดาก ก็สีเขียว สีเขียวงาม อันนี้คือหญ้าที่เราปลูก หญ้าไทเป อันนี้ก็ใกล้สิเป็นพุ่มแล้ว เขียวงาม กำแพงนี่สูงคักเลยพี่น้อง พี่น้อง เริ่มสูงงามแล้ว จะเบิ่งเลย จริงบ่ได้ถ่ายแค่บ่กี่มื้อ มาถ่ายนี่มันแปลกตาโลดได้บ้างเนี่ย กำแพงต้นไม้ พวกต้นไม้พวกนี้ก็เริ่มแตกแล้ว นี่กำแพงเขาเริ่มงามแล้วพี่น้อง เบิ่งแหน่ ป๊าด งามอีหลี นี่กำลังขึ้นยอด หดน้ำอะตอนเช้าเดี๋ยวหดน้ำฮากมัน หดนี่น้ำบัดตอนแลงก็หดแต่ใบให้มันซุ่มไป บัดกลางคืนมันดูดซึมแล้ว มันใหญ่ไวเลย มันได้กินน้ำสมเต็มนี่พี่น้องนี่ โอ้ ใหญ่ไว ยอดมันแตกสัตว์เลย โอ้ จักหน่อยก็ซ้ำตัวนั้นแล้วนี่ โอ้ ความงาม ต้นไม้แตกยอดเลย ป๊า อย่างมันงามเท่าใดแห่งมันได้บัดนี้ นี่ กำลังเริ่มเขียวๆ เลย ตบแต่ ป๊า มันเริ่มแตกยอดขึ้นแล้วพี่น้องนี่ ผู้ยอดนี่แห่งสูง อันนี้ก็เริ่มเป็นยอดเลยเด้นี่ แตกยอดได้ ข้อยๆ ก็ดีใจแล้ว ข้อยเก็บหมากมันถิ่ม ข้อยว่า เออ มันจังแตกยอด เด็ดหมากมันถิ่มเบิดเลยหมาก คันปะหมากมันบ่ใหญ่ มันใหญ่จะกินหมาก มันออกหมากตลอดเลยต้นอันนี้นะ นะ กำแพงต้นไม้นะ เด็ดหมากมันถิ่ม ป๊าด เขียวงามดีพี่น้อง ต้นมะพร้าวก็เขียวเลย ต้นนี้กำลังเริ่มแตก ไก่อยากมาอาละวาดนี่ละ สั่งไก่ดิ จะบอกพี่นางลกปีกไก่เลย นี่กำลังเริ่มแตกยอดเลย สิฝากบรรยากาศไว้ส่ำนี้แหละพี่น้อง พาเฮ็ดเวียกต่อก่อน แดดออกแล้ว ออกไวไวแดดก็ได้ นี่ เขียว บ้านข่อยก็สิเขียวประมาณนี้แหละ ข่อยมักต้นไม้ กระบะต้นไม้ มันเห็นธรรมชาติสีเขียว มันอุดมสมบูรณ์ มันก็งามเนาะพี่น้องนี่ เห็นบ่ อากาศปลอดโปร่ง ฝากบรรยากาศไว้ส่ำนี้นะพี่น้อง เฮ็ดเวียกต่อก่อน